안녕하세요. 이은영의 힘줄인대 지압교실의 이은영입니다. 오늘은 끊이지 않는 기침 지압법에 대해서 배워보도록 하겠습니다. 겨울철이 되니까 기침을 하는 사람이 많이 늘어났습니다. 보통 감기는 2주 이내에 기침이 멈춰지지만은 2주가 지나고 한 달, 두 달이 돼도 기침이 계속 나오는 경우가 있어요. 저도 한번 걸렸었는데 때로는 이걸 먹고 때로는 저걸 먹고 좋아질까 했는데 안 좋아지더라고요. 병원에 가서 약을 먹어도 안 좋아지고, 그 다음에 도라지청 같은 것을 따뜻한 물에 타서 먹어도 안 좋아지고, 꿀물을 타서 먹어도 안 좋아지고, 별짓을 다 있는데 안 좋아지더라고요. 그런데 기침이 시작된 원인이 뭐냐면, 제가 아침에 조기축구회를 하는데 조기축구회를 할 때 목이 착지면서 이 기침을 시작했습니다. 옛날에 50 이전에는 기침을 안 했어요, 그렇게. 근데 50이 넘으니까 확실히 몸이 약해졌는데, 이제 기관지가 원래 제가 체질상 안 좋은데 기관지가 이제 더 심해지더라 이거죠. 그래서 제가 너무 심해서 안 돼서 좀 더 생각을 해봤습니다. 이것이 과연 왜 그럴까 생각해봤을 때 이 기관지도 근육이다, 이런 생각을 하게 됐습니다. 보통 병원에서는 이런 기침을 한 달, 두 달 이상 하면 기관지 확장증이라고 그렇게 얘기를 하더라고요. 그런데 저는 샤워를 할 때 손을 씻은 다음에 비누로 깨끗이 씻고, 그 다음에 목에 손가락을 입을 벌려서 끝까지 맨 처음에 집어넣으면은 굉장히 막 오바이트가 날 것 같아요. 오바이트가 날 것 같은데, 그걸 참고 손가락을 넣어서 기관지 혓바닥 넘어서 닿는데 거기를 손가락으로 긁었습니다. 손톱으로 긁으면 안이 까질 수가 있으니까 손톱을 좀 깎아주신 다음에 손끝으로 바닥으로 긁으니까 손끝에 오돌토돌, 어느 부분이냐면 지금 여기가 입이라 그러면, 이 정도 입이라 그러면 손을 여기다 넣는데 기관지 이렇게 넘어가는데, 손을 넣었을 때 요 부분쯤에 우리가 보통 여드름 나거나 두드러기 날 때처럼 튀어나온 거 있잖아요. 요 두드러기처럼 요 목 여기에 두드러기 같은 게 손에 걸리더라고요. 많이 있어요. 이 나이를 먹으니까 젊을 때는 이게 안 생기는데 나이를 먹으니까 생겼나 봐요. 그래서 트러블이죠, 말하자면. 그래서 이 손을 이것을 넣어서 긁었습니다. 긁고 조금 있다가 또 손을 한번 더 씻은 다음에 샤워할 때 손을 씻고 또 하고, 이렇게 몇 번 했더니 기침이 사라지더라고요. 무슨 얘기냐? 요 부분의 근육이 나이를 먹었는데, 제가 새벽에 나가서 찬바람을 뛸 때 찬 공기가 들어오면서 요 근육이, 목 기관지 있는 근육이 얘가 약하잖아요. 약한데 얘가 나이 먹다 보니까 얘가 굳어지면서 트러블이 생긴 거예요. 오돌토돌. 쉬운 말로 우리가 맨손으로 겨울철에 다니면 손이 시리면서 근육이 굳는 것처럼, 이 기관지 한쪽은 살이 굉장히 연한데도 불구하고 안쪽에 새벽에 계속 달리기 하니까, 축구를 하니까 영하 5도 10도 이럴 때 공을 쳐니까 이 찬바람이 들어오면서 안을 굳히게 하고, 이것이 계속 가중이 되니까 이게 피부가 트러블이 생겨서 안에서 이렇게 오돌토돌 이게 난 거라 이거죠. 그리고 이 난 게 뜨스물을 누르거나 아니면 약을 먹어도 근본적인 근육이, 피부가 트러블이 없어지지 않으니까 이게 낫질 않는 거예요. 그래서 여러분들한테 저도 해보고 너무 좋아졌기 때문에 여러분들이 꼭 해보시길 바랍니다. 특히 50이 넘고 60 되고 그러면은 이 기관지가 타고날 때 좀 약한 분들이 있습니다. 그런 분들은 반드시 해보세요. 하시면은 반드시 좋아질 겁니다. 그런데 유의할 점은 조금 전에 것처럼 손톱을 반드시 손톱으로 긁으면 안 됩니다. 피가 나서 더 피부가 연약하기 때문에, 이 기관지 안쪽에 피부가 연약하기 때문에 더 문제가 생길 수가 있죠. 손톱을 깎은 다음에 손을 깨끗이 손을 넣으면 또 감염이 될 염려가 있으니까 손을 깨끗이 세척한 다음에 넣어서
여러 번 긁어보세요. 처음 할 때는 막 오바이트 날 것 같아요. 근데 그걸 참고 넣어서 할 수 있는 부분을 하시고 할 수 없는 분들은 못 하시는 거지만 할 수 있는 분들은 그렇게 해보세요. 그래서 여러 번 하면은 좋아집니다. 그래서 제가 작년에도 했었는데 올해도 이제 제가 또 조기축배를 계속 하거든요. 좀 해서 조금 여기 목이 간질간질하다, 목이 좀 이렇게 그런 느낌이 온다. 그러면은 한 번씩 넣어서 이 근육을 부드럽게 해줍니다. 또 만약에 일반인들도 나이가 드셨으면은 기관지 안쪽 근육이 약해집니다. 그래서 손을 넣어서 입 안쪽, 기관지 쪽을 손으로 여러 번 자주 가끔 해보세요. 그러면은 근육이 맨 처음엔 오바이트 날 것처럼 힘들지만은 지금은 넣어도 그렇게 오바이트 막 이러지 않더라고요. 맨 처음에 넣으면 막 이러거든요. 그런데 여러 번 하니까 이 근육이 부드러워지면서 근육이 아까 이런 고통이 없어졌습니다. 그리고 목도 편해지고 여러분들이 꼭 해서 이 끊이지 않는 기침에서 해방되길 바랍니다. 감사합니다.